আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগার পক্ষ থেকে আপনারা স্বাগত জানাইয়ার। আজকে আমি ইস্টাম আইছি, আমরা একটা শপো, এটা ই শপো অইলো গিয়া বাচ্চাইন্তর স্কুলর কাপড় লওয়া, স্কুলর কাপড় লওয়া লাগে এটা। তো এই শপো আসলে বেশি কিছু পাইছি না, না পাইলে আমরা এখন যাইমু গিয়া, আমার দুই ছেলে লগে আছইন, তারার লাগি জুতা লওয়া, জুতা লই দিম গিয়া। বর্তমানে আমরা ইস্টাম, আপনারা দেখতা পাররা ইস্টামর রাস্তার মিডিলে দিয়া এখন আমরা যাইমু এখন কুসুম জয়েন। এটা বুটস, বুটস হইলো বড় একটা শপ। এখানে কম শপ আছে, খুব বড় কম শপ একটা। Discount shop. এটা হইলো শু জয়েন, এটা জুতার দোকান এটা। এখানে স্কুলর বিশেষ করে সব ধরনের জুতা পাওয়া যায়। বেশিরভাগ সব স্কুলর জুতা। স্কুলর জুতা ব্ল্যাক থাকে। তো যাইরাম দুইও ছেলের লাগি জুতা আনাত, দেখি গিয়া চয়েস করি জুতা, কিলা জুতা পাই দেখি। আর স্কুল খুলি গেছে, এখন তো জুতা ছাড়া তারা, এই ব্ল্যাক জুতা ছাড়া তারা স্কুলো ঢুকারও দেয় না। দেখতা পাররা আসান মিয়ারে, তান জুতা চেক করিয়ার ওখানো, তান সাইজ প্রায় 6-ও গেছে গি অখনকু, আগে 5 আছিল মনে হয়। তানরে 5 পয়লা ট্রাই কররাম, দেখি 5 লাগেনি। তো দেখতা পাররা আসান মিয়া ট্রাই কররা তান জুতা। স্কুলো ব্ল্যাক জুতা ছাড়া আর কুনু জুতা তারার চলে না। আর কুনু কালার জুতা নিলে তারা স্কুল তনে বার করিয়া দিলে, এটা সকলে জানইন যারা লন্ডন আছইন। যারা দেশো আছইন তারা হয়তো জানইন না, এর লাগি আমরা বারাটিকে বুঝাইয়া কওয়া লাগে একটু। এখন 6 সাইজ আনছি, 5 সাইজ লাগছে না তান। 6 সাইজ দেখি, লাগি গেছে 6 সাইজ। জি, 6 সাইজ লাগি গেছে। দাম দেখরা 9.99, 10 পাউন্ড দাম। সুন্দর জুতা লাগি গেছে, তান লাগি চয়েস অই গেছে, না চয়েস অইছে, চয়েস অই গেছে। দেখা যার মোটামুটি লাগি গেছে। এখন আইছি আমরা এহসান মিয়ার জুতা চয়েস করাত। আসানর খান চয়েস অইছে 6 সাইজ। এহসানর জুতা চয়েস করাত আইছি। সুন্দর জুতা দেখতে লাগে। ব্ল্যাক হইতো, ব্ল্যাক ঠিক আছে, সকলটা ঠিক আছে, সাইজও ঠিক আছে, আলহামদুলিল্লাহ। এই মুহূর্তে আমরা ট্রাই করিছি, করিয়া, পে করিয়া আমরা আইছি এখান থেকে বারইয়া। এই মুহূর্তে আমরা আইছি প্রাইমার্কও, এটা বড় একটা শপ, প্রাইমার্ক। দেখতা পাররা সব কিছু এখানোর মাঝে আছে। তো প্রাইমার্কও আইছি একটা সাদা শার্ট আর কালা প্যান্ট লওয়ার লাগি এহসানর। আর আসান মিয়ার লাগি যদি টি শার্ট পাই, সাদা টি শার্ট স্কুলর, তাহলে লইমু। তো দেখা যাক কিতা কিতা লওয়া যায় এখান তনে, প্রাইমার্ক তনে। এহসানে তান কালা প্যান্ট চেক কররা সাইজ। সাইজ মনে হয় 42, 42 লাগে। তো লকডাউনর টাইম, করোনা চলের, এর লাগি দেখরা একবারে মাস্ক উস্ক লাগাইল। তো মোটামুটি প্যান্ট অই গেছে, প্যান্টর সাইজ অই গেছে। আমরা এই মুহূর্তে দুইটা লওয়া অইছে, যাতে একটা ছিলে আর একটা ইউজ করা যায়। আর হাসান মিয়া এই মুহূর্তে খাইরা। হাসান মিয়া কইরা তান ওটা একটা লইতা, তান সুন্দর লাগছে। এটা খালি বুকর লাগি। আসলে দেখতেও ভালা লাগে, খারাপ নায়। তো সাইজ দেখবা ট্রাই করিয়া, যদি লাগি যায় তো লইলিমু। দাম অইলো গিয়া 10 পাউন্ড ইটার। প্যান্ট অকলর দাম অইলো 10 পাউন্ড, 10 পাউন্ড, দুইটা 20 পাউন্ড। মোটামুটি দুইটা অই গেছে। জ্যাকেট লইলিছইন একটা, দুইটা প্যান্ট লইলিছইন, জ্যাকেট পরা লাগছে, ঠিক আছে। 20 পাউন্ডে স্যুট কোট দিছে, যারা চাইন ইতা বা লইতা বা, খুব সুন্দর স্যুট, দেখরানি কিতা সুন্দর কালার, 20 পাউন্ড দাম। স্টাম্প প্রাইমার্ক যারা চাইন গিয়া লইতা পারবা, প্রাইস কম আছে। সামারর সেলও চলের মোটামুটি। আমরার শপিং করিয়া শেষ, তারা পয়সা পে করিয়া এখন এক্সিট অই দিলাম।